오늘 오전 동해상에 눈 소식이 있겠고요. 그 밖의 지역은 구름 많겠습니다. 오늘 오후에도 눈비 소식 이어지겠고요. 물결은 4미터까지 일겠습니다. 내일 오전에 서해종부를 제외한 전해상에서 눈비 소식이 있겠습니다. 물결은 3미터까지 일겠습니다. 내일 오후 서해상을 제외한 전해상에 눈비 소식이 있겠습니다. 물결은 3미터까지 일겠습니다. 다음은 제주 앞바다 날씨입니다. 오늘 오전 구름 많겠습니다. 바다의 물결은 2미터까지 일겠습니다. 오늘 오후 흐리겠습니다. 물결은 2미터까지 일겠습니다. 내일 오전 비 또는 눈 소식이 있습니다. 물결은 2미터까지 일겠습니다. 내일 오후에는 비가 내리겠습니다. 물결은 2.5미터까지 일겠습니다. 제주 해상의 10일 내부를 보시면 8일 오전까지 비 소식이 있겠는데요. 13일부터 14일은 흐린 하늘 보이겠습니다. 바다의 물결은 4미터까지 매우 높게 있는 날이 많겠습니다. 지금까지의 상례씨였습니다. 제주 해상의 10일 날 Putin 5.onda 2미터까지 일겠습니다. 2미터까지 일 Rest, 2미터까지 일ond의 날 12일 내부에서 일어난 후 오전까지 일어난ery 4미터까지 일어난 후 4미터까지 일어난 후 5.onda 1불로 5.onda олет